हेलो देर मैं इंजीनियरिंग इलेक्ट्रोमैग्नेटिक्स पैना क्लासेस चुप्कटा वीडियो लो मैग्नेटिक बाउंड्री कंडीशन चुदा सो मैग्नेटिक बाउंड्री कंडीशन एम चाहिए लट से मन को मैग्नेटिक फील्ड लाइन आ फील्ड लाइन पाथ इला आ फील्ड लाइन ट्रावल फर्स्ट मटेरियल लट से अभी फर्स्ट आयरन पीस ट्रावल दाखिल संबंधी पर्मियबिलिटी म्यू टू अ दाने तरवा अभी आयरन पीस नीचे एयर लपल के पैंकंद सो एयर लपल के पे एयर की संबंधी पर्मियबिलिटी वेरे उ कदा सो आ पर्मियबिलिटी म्यू वन अंदा सो और मीडियम नीचे इंको मीडियम के मैग्नेटिक फील्ड लाइन उदा फील्ड लाइन अभी कोई डाइवर्शन ओके एंगल तो डाइवर्शन सो एंगल डाइवर्शन गुरी अंड कंपोनेंट डाइवर्ट विषयों गुरी वीडियो में माटा की ट्राई चाहे सो मैग्नेटिक बाउंड्री कंडीशन अर्थम चुस्क सेम इलेक्ट्रोस्टैटिक्स ఒక గాషియన్ సర్ఫేస్ ని ఒక ఆంపీరియన్ లూప్ ని మనం అజ్యూమ్ చేసుకోవాలి సో గాషియన్ సర్ఫేస్ ని మనం ఇక్కడ తీసుకుంటున్నది పిల్ బాక్స్ షేప్ లో ఉంటుంది పిల్ బాక్స్ షేప్ అంటే తెలుసు కదా టాబ్లెట్స్ వేసి ఉండే బాక్స్ లాంటిది లైక్ హోమియోపతి మెడిసిన్స్ వేసే ఒక సిలిండ్రికల్ బాక్స్ ఉంటుంది కదా సో ఆ పిల్ బాక్స్ ని గురించి మనం మాట్లాడుతున్నాం సో అట్లాంటి ఒక పిల్ బాక్స్ షేప్ ని కన్సిడర్ చేసుకొని సో ఇప్పుడు మనకి ఇది ఏమైతది గాషియన్స్ లో అప్లై చేయడానికి మనం ఏదైతే ఎలక్ట్రోస్టాటిక్స్ లో క్లోజ్డ్ సర్ఫేస్ అజ్యూమ్ చేసుకున్నామో ఆ క్లోజ్డ్ సర్ఫేస్ ఏ ఇది सो इन मैग्नेटिक सर्किट की ओके मैग्नेटिक सॉरी मैग्नेटिक फील्ड्स की मैं गॉसेस अप्लाई चाहूँ सो गॉसेस मन को बेसिकल क्लोज्ड सरफेस इंटीग्रल ऑफ बी डॉट डीएस इज इक्वल टू जीरो राइट मन की इलेक्ट्रोस्टैटिक्स इलेक्ट्रिक फ्लक्स डेंसिटी अंटदी मैग्नेटोस्टैटिक्स काबट्टी मैग्नेटिक फ्लक्स डेंसिटी अट्ठा सो इन दी गॉसेस अप्लाई चेस्ते चूसा दी लैटरल सर्फेस एरिया की मैं कैलकुलेट चाहिए अवसर लेकिन फ्लक्स लाइन्स अभी इदे डायरेक्शन फ्लो अवुताई काबट्टी सो इत नार्मल डायरेक्शन काबट्टी नेने बी वन एन इन द डेल्टा एस डायरेक्शन पॉजिटिव डायरेक्शन प्लस बी टू एन ओके बी टू एन डी का बी टू एन इन द नेगेटिव एस डायरेक्शन ओके नेगेटिव एस मैं किंद डायरेक्शन गुरी माटडुतुन्नाम काबट्टी सो इत मन को बी वन एन डेल्टा एस माइनस b to n delta s is equals to 0 లాగా అనిపిస్తుంది సో ఇప్పుడు దీనిని డెల్టా s ఈ రెండిటిలో నుంచి కూడా క్యాన్సిల్ అయిపోయి మనకు లాస్ట్ గా b1n is equals to b2n లాగా ఇందా అనిపిస్తుంది సో ఇది నేను ఏం చెప్పొచ్చు నాకు ఒక మాగ్నెటిక్ బౌండరీ దగ్గర మాగ్నెటిక్ ఫ్లక్స్ డెన్సిటీ కి సంబంధించిన నార్మల్ కాంపోనెంట్ అన్నది కంటిన్యూస్ గా ఉంటుంది అని చెప్పి నేను దీని నుంచి ఇన్ఫర్ చేయొచ్చు సో b is equals to h mu ఫార్ములా తెలుసు కదా సో b is equals to h mu ఫార్ములా నుంచి నేను ఏం చేస్తా बी वन एन अनुकोनाबी बी वन एन इज ईक्वल टू दी सब्स्यूटे न्यू वन हेच वन एन इज ईक्वल टू म्यू टू हेच टू एन ऐसा सो इक चूसा म्यू वन अं म्यू टूल ईक्वल काक हेच वन अं हेच टू हेच वन एन अं हेच टू एन ईक्वल का सो इक मैं चाहे नार्मल कंपोनेंट आफ् मैग्नेटिक फील्ड इंटेंसिटी इज़ डिस्कंटिन्यूअस अभी माटडा सो इन नेक्स्ट चाहे एम्पीरियन लूप कंसीडर चाहे ओके एम्पीरियन लूप कंसीडर लूप की मैं इक्वेशन कड़ता हम इक्वेशन कड़ते इतनी के डॉट डेल्टा डब्ल्यू इज इक्वल टू ओके के डॉट डेल्टा डब्ल्यू के अंतमान सरफेस करंट डेंसिटी अंदा सो सरफेस करंट डेंसिटी मल्टीप्लाइड विद डेल्टा डब्ल्यू इज इक्वल टू सो कंपोनेंट्स अंटी कलपेद हेच वन फर्स्ट आफ् आल हेच वन टी डॉट डेल्टा डब्ल्यू तीस तरह हेच वन एन डॉट टैंजेंशियल डायरेक्शन अंटे इदे कदा सो इदि टैंजेंशियल डायरेक्शन अंड इदि नार्मल डायरेक्शन सो टैंजेंशियल कंपोनेंट्स नार्मल कंपोनेंट्स अन्नीटिनी तीसुकोनी एडिशन सब्ट्रैक्शन एक्कडेक्कडैते एवेवैते चेयालो वाटन्नीटिनी चेसेदाम चेसेसिन तर्वात मनकु लास्ट गा वच्चे ईक्वेशन इदि h1 - h2 क्रॉस प्रोडक्ट विथ an12 इज इक्वल्स टू kn ఒక ఈక్వేషన్ మనకు వస్తుంది सो इक्कड चूसामंटे वी आर टॉकिंग अबाउट द टैंजेंशियल कंपोनेंट्स राइट मन की चूसमेंटे मैं टैंजेंशियल कंपोनेंट्स माटा सो टैंजेंशियल कंपोनेंट्स कावाली काबट्टी मैं डायरेक्ट मैग्नेटिक फील्ड इंटेंसिटी ए नॉर्मल तो क्रॉस प्रोडक्ट एंकंटे डायरेक्शनल कंसीडरेशन्स मन को टैंजेंटे वस्तु काबट्टी सो इक चूसा इक मन को मैग्नेटिक फील्ड इंटेंसिटी की संबंधी टैंजेंशियल कंपोनेंट डिस्कंटिन्यूअस लागाने वस्तुंदी सो और मैग्नेटिक फ्लक्स लाइन एपड़े और मीडियम नीचे इंको मीडियम के अट्ला दाख संबंधी मैग्नेटिक फ्लक्स डेंसिटी मतमे दा मैग्नेटिक फ्लक्स डेंसिटी की संबंधी नॉर्मल कंपोनेंट मतमे कंटिन्यूएशन उपतावे मैग्नेटिक फील्ड इंटेंसिटी की संबंधी टैंजेंशियल कंपोनेंट रेंडू मीडियम्स कंटिन्यूअस उ कंडीशन मन अचीव चाहिए अचीवेंटे चूस एम्पीरियन लूप अप्लाई चेसेटप्पुडु ఇక్కడ కరెంట్ ఎన్క్లోజ్డ్ గురించి మాట్లాడుతున్నాం మనం k డాట్ డెల్టా w సంథింగ్ చేస్తాం కదా సో దిస్ టాక్స్ అబౌట్ ద కరెంట్ ఎన్క్లోజ్డ్ సో ఇక్కడ ఒకవేళ కరెంట్ లేదు అనుకోండి అంటే
ఇక్కడ ఏ విధమైన వైర్స్ కానీ లేదా ఏదైనా ఒక కరెంట్ క్యారియింగ్ స్లాబ్ కానీ అట్లాంటిది ఏది పెట్టకుండా ఇది జస్ట్ బౌండరీ ప్లెయిన్ బౌండరీ అనుకోండి. ప్లెయిన్ బౌండరీ అంటే ఏంటి, కే ఈజ్ ఈక్వల్స్ టు జీరో అంటే కరెంట్ డెన్సిటీ ఈజ్ ఈక్వల్స్ టు జీరో అనుకోండి. అప్పుడు మనకు టాంజెన్షియల్ కంపోనెంట్ ఆఫ్ ఎలక్ట్రిక్ ఫీల్డ్ ఇంటెన్సిటీ క్రాసింగ్ ద బౌండరీ ఈజ్ కంటిన్యూస్ అని చెప్పి చెప్తాం. సో దట్ ఈజ్ హెచ్ వన్ టీ ఈజ్ ఈక్వల్స్ టు హెచ్ టూ టీ అన్న కండిషన్ మనకు సాటిస్ఫై అవుతుంది. సో బి ఈజ్ ఈక్వల్స్ టు హెచ్ మ్యూ అన్న ఫార్ములా నుంచి హెచ్ ఈజ్ ఈక్వల్స్ టు బీ బై మ్యూ అన్న ఫార్ములా తెచ్చుకోవచ్చు కదా. సో ఆ ఫార్ములాని ఇక్కడ రాసిస్తే ఇక్కడ నాకు ఏం తెలుస్తుంది, ఒకవేళ ఛార్జ్ ఫ్రీ ఐ మీన్ కరెంట్ ఫ్రీ సర్ఫేస్ని మనం కన్సిడర్ చేసుకున్నప్పుడు మ్యాగ్నెటిక్ ఫీల్డ్ ఇంటెన్సిటీకి సంబంధించిన టాంజెన్షియల్ కాంపోనెంట్ ఒకవేళ కంటిన్యూస్ అయినా కూడా మ్యాగ్నెటిక్ ఫ్లక్స్ డెన్సిటీకి సంబంధించిన టాంజెన్షియల్ కాంపోనెంట్ డిస్కంటిన్యూస్గానే ఉంటుంది. సో ఫస్ట్ కేసులో చూసినప్పుడు ఎప్పుడైతే కరెంట్ ఉంది అని మనం అనుకుంటున్నామో ఆ కేసులో ఇన్హరెంట్గానే టాంజెన్షియల్ కాంపోనెంట్ ఆఫ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఇంటెన్సిటీ ఈజ్ డిస్కంటిన్యూస్ కాబట్టి మ్యాగ్నెటిక్ ఫ్లక్స్ డెన్సిటీ కూడా డిస్కంటిన్యూస్గానే ఉంటుంది. కానీ సెకండ్ కేసులో మనం ఎప్పుడైతే కరెంట్ డెన్సిటీ ఫ్రీ ఓకే ఫ్రీ కరెంట్ డెన్సిటీ లేని సిచ్యువేషన్ తీసుకున్నప్పుడు ఒకవేళ మ్యాగ్నెటిక్ ఫీల్డ్ ఇంటెన్సిటీకి సంబంధించిన టాంజెన్షియల్ కాంపోనెంట్ కంటిన్యూషన్లో ఉన్నా కూడా మ్యాగ్నెటిక్ ఫ్లక్స్ డెన్సిటీకి సంబంధించిన టాంజెన్షియల్ కాంపోనెంట్ మటుకు కంటిన్యూషన్లో ఉండదు. సో ఇప్పుడు వరకు చేసిన ఈ రెండు డిస్కషన్లో నుంచి అంటే గాషియన్ సర్ఫేస్ డిస్కషన్ నుంచి ఆంపీరియన్ లూప్ డిస్కషన్ నుంచి మనము ఈ యాంగిల్ ఆఫ్ రిఫ్రాక్షన్ని క్యాలిక్యులేట్ చేయొచ్చు. సో అది ఎట్లా క్యాలిక్యులేట్ చేద్దామంటే టాన్ థీటా 1/టాన్ θ2 ఈజ్ ఈక్వల్స్ టు మ్యూ 1/μ2 లాగే మనం క్యాలిక్యులేట్ చేస్తాం. ఈ చిన్న రెండు రెండు స్టెప్ల డెరివేషన్లో మనకు ఈ ఫార్ములా అన్నది వచ్చేస్తుంది. సో దిస్ వాజ్ అ స్మాల్ డిస్కషన్ ఆన్ మ్యాగ్నెటిక్ బౌండరీ కండిషన్స్. సో దీని మీద మీకు ఏమైనా డౌట్స్ ఉన్నట్టయితే ఒకసారి ఎలక్ట్రోస్టాటిక్స్లో మనం చదువుకున్న బౌండరీ కండిషన్స్ని రెఫరెన్స్గా తీసుకోండి, మీకు కొంచెం మంచిగా అర్థం కావడానికి ఎక్కువ స్కోప్ ఉంది. అయినా కూడా అర్థం కావట్లేదు అని అంటే ప్లీజ్ ఈ వీడియోకి కింద కమెంట్ పెట్టండి. వీ షెల్ ఫైండ్ సమ్ వే టు మేక్ యూ థింగ్స్ అండర్స్టాండ్ ఇన్ అ బెటర్ వే. థ్యాంక్ యూ వెరీ మచ్.